మీరు ఈ మూవీ చూసారా? ఇదొక గురక మూవీ. అసలు ఏం మాట్లాడుతున్నావు నువ్వు? గురక మూవీ ఏంటి అనుకుంటున్నారా? ఇందులో హీరో వచ్చేసి చాలా దారుణంగా గురక పెడతాడు. ఎంత దారుణంగా అంటే ఈ ఊర్లో గురక పెడితే పక్క ఊరికి వినిపించేంత ఘోరంగా. ప్రతి ఒక్కరి లైఫ్లో ఇలాంటి పర్సన్స్ అయితే ఉంటారు కదా. నాకైతే మా 10th క్లాస్లో తెలుగు టీచర్ అంత ఘోరంగా గురక పెట్టేవాళ్ళు. మా క్లాస్లో గురక పెడితే 2-3 క్లాసెస్ అవతల వరకు కూడా వినిపించేవి. మీ ఫ్యామిలీలో కూడా ఇలాంటి గురక బ్యాచ్ ఉన్నారా? అయితే మీకు హోమియోలో గురకకి మెడిసిన్ ఉందని తెలిసి ఉండకపోవచ్చు. ఒకసారి ట్రై చేసి చూడండి. హోమియోలో గురకకి చాలా మంచి మెడిసిన్స్ ఉన్నాయి అండ్ గుడ్ రిజల్ట్స్ కూడా ఉన్నాయి. మీకు ఈ మెడిసిన్ కావాలనుకుంటే నాకు DM చేయండి.